హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్విఎస్ఏ. అనగనగా ఒక అడవి. ఆ అడవిలో ఒక పెద్ద చెట్టు ఉండేది. ఆ చెట్టు మీద చిలుక, గోరింక నివసిస్తూ ఉండేవి. ఒకరోజు గోరింక చిలుకతో ఇలా అంటుంది: మిత్రమా, నాకు జ్వరంగా ఉంది, నీరసంగా ఉంది, ఆహారం కోసం వెళ్ళలేకపోతున్నాను. కొంచెం నాకు ఆహారం తెచ్చి పెడతావు? దాందేముంది మిత్రమా, అలాగే తెస్తానులే. ఇలాంటప్పుడు ఒకళ్ళకొకళ్ళు సహాయం చేసుకోకపోతే ఇంకెప్పుడు సహాయం చేసుకుంటాం? నీకు నీరసం తగ్గి పూర్తి శక్తి వచ్చే వరకు నేనే నీకు ఆహారం తెచ్చి పెడతాను, సరేనా? ఇంక నువ్వు ధైర్యంగా ఉండు. అలా రోజు చిలుక గోరింకకి ఆహారం తెచ్చి పెడుతూ ఉంది. ఇక గోరింకకి చిలక అలా రోజు తెచ్చి పెడుతూ ఉంటే కూర్చొని తినటం అలవాటైపోయి ఇక రోజు చిలక చేతే ఆహారం తెప్పించుకుంటూ అక్కడే కూర్చొని తింటూ ఉంది. మధ్య మధ్యలో చిలకని పొగుడుతూ, చిలకమ్మా, నువ్వు ఎంత అందమైన దానివో, నువ్వు తెచ్చే ఆహారం కూడా నీకులాగే అంత రుచిగా ఉంటుంది, ధన్యవాదములు. ఇలా మధ్య మధ్యలో చిలకమ్మని పొగుడుతూ జ్వరం తగ్గినాక కూడా కూర్చున్న చోటికే ఆహారాన్ని చిలకమ్మ చేత తెప్పించుకునేది. ఇక గోరింక పొగడ్తలకి పొంగిపోయిన చిలక తనతో పాటు రోజు గోరింకకి ఎంతో కష్టపడి ఆహారం తెచ్చిపెట్టేది. ఉన్నట్టుండి ఒకరోజు చిలుక కూడా జబ్బు పడిపోయింది. దాంతో ఆహారం కోసం వెళ్ళలేకపోయింది. ఇప్పుడిక గోరింకకి కూడా ఆహారం దొరకట్లేదు. అప్పుడిక గోరింక ఇలా అనుకుంటుంది: అయ్యో, ఆహారానికి ఎక్కడెక్కడికి వెళ్ళాలో మర్చిపోయానే. చిలుకకి బాగైతేనే గాని నాకు తిండి దొరకదు. ఇప్పుడు ఏం చేయాలో ఏమో. ఇక చిలకేమో ఇలా అనుకుంటుంది: అయ్యో, గోరింకకి సాయం చేస్తూ చేస్తూ ఒళ్ళంతా హూనం చేసుకున్నాను. నాకే ఆహారం తెచ్చుకోలేని స్థితికి వచ్చాను. ఇప్పుడు ఏం చేయాలో నాకు అర్థం కావటం లేదు. ఇలా బాధపడుతూ కూర్చున్నాయి రెండు. ఇక ఆ పైవాడి మీద భారం వేసి. అదండి కథ. ఈ కథ నుంచి మనం తెలుసుకోవాల్సిన విషయం ఏంటంటే, గోరింకలాగా ప్రతి చిన్నదానికి ఇతరులపై పూర్తిగా ఆధారపడటం తప్పు. అదేవిధంగా చిలుకలాగా పొగడ్తలకి పొంగిపోయి తన గురించి కూడా పట్టించుకోకుండా ఇతరులకి తనకు మాలిన ధర్మం చేయడం, ఎక్కువ సహాయం చేయడం కూడా తప్పే. దానివలన మనకే కాకుండా ఆ ఇతరులకి కూడా బద్ధకస్తులను చేసిన వాళ్ళం అవుతాం. అతి సర్వత్ర వర్జయేత్. ధన్యవాదములు. ఈ కథ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ మిత్రులకు షేర్ చేసుకోండి, మరియు నా ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీ యొక్క విలువైన అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియజేయండి.